초성형 후에 코골이가 생겼다. 저는 사실 이런 케이스를 많이 보지는 못했어요. 근데 코골이가 생기는 거는 주로 사실 코 쪽의 보다는 저 목구멍 쪽, 그 뒤쪽입니다. 보통 인두라고 불리는 부분인데 목구멍 안쪽에 이렇게 뒤쪽 부분, 그리고 영어로 하면 네절 파링스라는 것과 오로 파링스라고 표현을 하는데 목구멍 저쪽 뒤쪽이고요. 혓바닥하고 목구멍의 뒤쪽 부분의 그 사이를 보통 얘기를 하는 거고요. 그 다음에 그 네조파링스라는 건 콧구멍 안쪽으로 하고, 그 다음에 입천장 그 뒤쪽에 뭐 연구개, 뭐 경구개 이렇게 있어요. 근데 그 뒤쪽 부분, 여기가 이제 네조파링스라고 하는 부분인데요. 이 부분 같은 경우 여기서 사실은 이제 보통 코골이가 발생을 합니다. 보통 그 우리가 목젖이라고 하죠. 어렸을 때는 이 공간이 상대적으로 이 근육이 되게 이 탄력이 좋기 때문에 얘네들이 별로 그렇게 막 떨리거나 그러지 않아요. 근데 이제 나이가 드실수록 이 근육의 탄력이 떨어지게 되면 이게 처지는 느낌들이 생기게 되는데, 그러면 우리가 숨을 쉬거나 할 때 이렇게 떨리는 느낌이 나면서 코 고는 소리가 나는 거예요. 주로 코골이가 심해지는 경우는 이 공간 네조파링스나 그 다음에 오로파링스에 있는 부분이 좁아지는, 그리고 여기가 연구개 부분, 그 목젖 있는 부분의 뒤쪽이 이게 이제 많이 힘이 떨어졌을 때 주로 생기는 거기 때문에 보통 살이 많이 쪘을 때 그럴 때 많이 생길 수 있고, 또 이 근육의 힘이 톤이 많이 떨어질 때 이런 것들이 주로 생기게 되는 겁니다. 그래서 보통은 코 수술을 하고 나서는 사실은 저는 영향이 많지 않다고 생각을 하고요. 다만 코골이나 이런 것들이 좀 더 심해졌다라고 생각하시는 분들은 제일 먼저 권하는 게 이제 체중을 좀 빼보시라, 줄이라고 말씀을 드리죠. 그러면 이제 아무래도 목구멍에도 살이 좀 찔릴 수 있기 때문에 체중을 빼고 하면 아무래도 거기도 좀 넓어지는 게 생길 수 있어요.